여기 한번 보십시오. 홍기씨, 뭐 하십니까? 운동하고 있어요. 노래 한번 하시죠. 가면라이더 노래 준비. 셋, 육. 난 댄스 한밤에 달밤에 댄스 한번 시작. 노래 마지막으로 한번 노래 한번 해. 노래가 없어. 아 진짜. 노래가 없어요. 자 그럼 마지막 그러면 윤니 채널 시청자들에게 한마디. 구독자가 여기 보시고요. 계속 늘고 있는데 정말 감사합니다. 아빠 손목이 안 보여. 정말 감사합니다. 잠깐만. 뭐해? 에? 저러려고 했다가 에? 마지막 인사. 감사합니다.